އައްސަލާމު ޢަލައިކުމް. މޮބައިލް އެޕްލިކޭޝަންގެ ދިވެހި ޓިއުޓޯރިއަލް ވާގި ޕޭޖަށް އަނެއްކާވެސް މަރުޙަބާ. އަޅުގަނޑު މީ ޝަހީމް. އަޅުގަނޑުގެ ހާލު އިރާދަކުރެއްވީތީ ހަމަ ވަރަށް ރަނގަޅު. އަޅުގަނޑު އުއްމީދު ކުރަން ތި ހުރިހާ ފަރާތްތަކުން ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް. ބަލިކުދިންނަށް އަވަސް ޝިފާއަކަށް އެދޭ. މިފަހަރުވެސް ފުރަތަމަ ސަބްސްކްރައިބް ނުކޮށް ތިބި ފަރާތްތަކުން ސަބްސްކްރައިބް ކޮށްލާފަ ބެލް އައިކަންއަށް ފިތާލާފަ ބައިންދަން ހަނދުމަކޮށްދެން. އޭރުން ނޯޓިފިކޭޝަން ލިބިގެން ދާނެ. މި ވީޑިއޯގަ މި ހިމަނާލަނީ ލައިވްއަކަށް ފަރާތަކުން ކޮށްލާފަ އިން ސުވާލެއް. ސުވާލުގަޑީގެ ނަމުގަ މި ކުރާ ލައިވްތަކުގަ ހަމަ އެޕްލިކޭޝަންތަކާ ބެހޭގޮތުން ބޭނުން ސުވާލެއް ކުރުމުގެ ފުރުސަތު ހުޅުވާލާފަ އޮންނާނެ. އެގޮތުން މި ލައިވްގެ ނޯޓިފިކޭޝަން ވެސް ހަމަ ޕޭޖަށް ލައިކް ދީފަ ތިބި ފަރާތްތަކަށް އަދި ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްފަ ތިބި ފަރާތްތަކަށް އޮޓޯއިން ލިބިގެން ދާނެ. ސުވާލުގަޑީގެ ލައިވްގަ މި ކުރާ ސުވާލުތައް އަޅުގަނޑު ޗެނަލްގަ މި ހިމަނަނީ ސުވާލު ކުރި ފަރާތުން ހުއްދަ ނަގައިގެން. އެގޮތުން މި ސުވާލު ކުރި ފަރާތުން ވެސް ހުއްދަ ދީފަ ވަނީ އެ ފަރާތުގެ ނަން ނުފެންނަ ގޮތަށް ޗެނަލްގަ ހިމަނިޔަސް އެންމެ ރަނގަޅު ކަމަށް. އެ ފަރާތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ވީޑިއޯގަ މި ހިމެނޭ ސުވާލަކީ ވެސް ބައެއް ފަރާތަކަށް ހަމަ ނޭނގޭ ކަމަކަށް ވެދާނެތީވެގެން އަޅުގަނޑު އެ ފަރާތްތަކަށް މިކަން އަންގަދިނުމަށްޓަކާ ޗެނަލްގަ މި ހިމަނާލީ. އުއްމީދު ކުރަން މިގޮތަށް ބޭނުންކުރަން ނޭނގޭ ފަރާތްތަކަށް މި ވީޑިއޯ ބެލުމަށްފަހު ބޭނުންކުރަން އެނގިގެން ދާނެ ކަމަށް. ވީޑިއޯ ބައްލަވާލައްވާ. ހައި، ހައި، ހައި. އާ، އަޅެ އަހާލަބަލަ ކޯއްޗެއްތަ އަހަން ތިއުޅެނީ؟ ތިބުނީ ވައިބާގަ އަމިއްލަ ނަން ދިވެހިން ޖަހާނެ ގޮތް ދޯ؟ ދިވެހި ކީބޯޑު ބޭނުން ކުރަންތަ؟ އާ، އެންމެ ރަނގަޅު. ނޯޓުފޮތް އެޕްލިކޭޝަން ބޭނުންކޮށްގެން ވެސް ދިވެހިން ނަން ޖެހޭނެ. އެހެންވީމަ ބަލަން އިނދެ އިނގޭ. އެބަ ފެނޭ ދޯ ފޯނު ސްކްރީން؟ އެބަ ފެނޭ ދޯ؟ އާ، ރަނގަޅު. ބަލަން އިނދެ އިނގޭ މި ކިޔާދެނީ ހަދަންވީ ގޮތް. އާ، ފުރަތަމަ ހުޅުވާނީ ނޯޓުފޮތް އެޕްލިކޭޝަން. ހުޅުވާ މީނދިއެއްނު ޕްލަސް ފާހަގައެއް ދޯ؟ އެ ޕްލަސް ފާހަގަ ފިއްތާލާފަ މިތާ ހަމަ ބޭނުންވާ ނަމެއް ލިޔެލާނެ. ލިޔެލާފަ ކޮޕީ ކޮށްލާނެ. ކޮޕީ ކޮށްލާފަ ދެން ދާނީ ވައިބާއަށް. ގޮއްސަ މި ތިރީގަ މި އިންނަ މޯއަށް ފިއްތާލީމަ، މި އެންމެ މަތީގަ މި އިންނަނީ ނޫން ފަންސޫރެއް ދޯ؟ އެ ފަންސޫރަށް ފިއްތާލާ. ފިއްތާލީމަ އިންނާނެ މިހެން ނަން ޖަހަން. މި ނަން ހަދާނެ ގޮތަކީ ކަނޑާލާނެ. ކަނޑާލާފަ އެތާނގަ ހަމަ ޕޭސްޓު ކޮށްލާނެ. އޭރުން އަންނާނެ ނޯޓުފޮތް އެޕްލިކޭޝަންގެ ލިޔުނު ނަން. ދެން ހަމަ ބެކް ބަޓަންއަށް ފިއްތާލީމަ އިންނާނެ ނަން ޖެހިފަ. ދެން ނޯޓުފޮތް އެޕްލިކޭޝަން ބޭނުން ނުކޮށް ދިވެހި ކީބޯޑެއް ބޭނުން ކުރަންޏާމު ވެސް ހަމަ ވައިބާއަށް ގޮސްފަ، މޯއަށް ގޮސްފަ، މި ފަންސޫރު މި އިންނަ ތަނަށް ފިއްތާލީމަ އަންނާނެ ނަމާ އެއްޗެހި ޖަހަން. ދެން ހަމަ މި ނަން އިންތަން ކަނޑާލާފަ، ދިވެހި ކީބޯޑުން ހަމަ ބޭނުންވާ ނަމެއް ލިޔެލާނެ މިތާ. ލިޔެލާފަ ހަމަ މި ބެކް ބަޓަނަށް ފިއްތާލީމަ އިންނާނެ ނަން ޖެހިފަ. މި ވަރަށް ފަސޭހަ ކަމެއް. ކޮބާ، އުއްމީދު ކުރަން އިނގޭ މި ކިޔާލަދިން އެތި ސާފު ވެއްޖެ ކަމަށް. ސަހީންއެއް ނޫން، ސަހީމް، ސަހީމް. އޯކޭ، ވެލްކަމް، ވެލްކަމް. ހަމަ ސުވާލެއް އޮތިއްޔާމު ދެން ވެސް ކޮށްލަންވީ އިނގޭ. އެހެން ކުއްޖަކު ވެސް ސުވާލެއް ކުރަން އޮތިއްޔާމު ހަމަ ކޮށްލަންވީ. ކިޔާލަދޭނަން މިގަޑީގަ. އުއްމީދު ކުރަން މިގެނެސްދިން މައުލޫމާތުކޮޅަކީ ވެސް ބޭނުންތެރި މައުލޫމާތުކޮޅަކަށް ވާނެ ކަމަށް. އަޅުގަނޑަށް އެނގޭ އެއްޗެއް ނޭނގޭ އެހެން ފަރާތެއް ހުރެދާނެ. ހަމަ އެފަރާތަށް އެނގޭ އެއްޗެއް އަޅުގަނޑަށް ނޭނގި ވެސް އޮވެދާނެ. އެހެންވެ މި މައުލޫމާތުކޮޅު ވެސް ނޭނގޭ ފަރާތްތަކުން ބޭނުން ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން މިކަހަލަ ލައިވްތަކުގަ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކުން ހަމަ ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލާފަ ބެލް އައިކަންއަށް ފިއްތާލާ ބައިންދަން. އަދި އޭގެ އިތުރުން ފޭސްބުކް ޕޭޖަށް ވެސް ލައިކް ޖަހާލާފަ ބައިންދަންވީ. އޭރުން ހަމަ ނޯޓިފިކޭޝަން ލިބޭނެ އަޅުގަނޑުމެން ހަމަ ލައިވް ފައްޓާއިރަށް. އިތުރަށް އަވަސް އަވަހަށް ބަލާކަށް ނުޖެހޭނެ ލައިވް ކުރޭތޯއޭ. ސަބްސްކްރައިބް ކޮށްލާފަ ޕޭޖަށް ލައިކް ދީފަ ބޭންދީމަ އޮޓޯއިން ހަމަ ލައިވް ޖައްސާއިރަށް ނޯޓިފިކޭޝަން ލިބިގެން ދާނެ. އެހެން އުއްމީދު ކުރަން ވަރަށް ގިނަ ފަރާތްތަކުން ކުރިއަށް އޮތްތަނުގެ ލައިވްތަކުން ފެނިގެން ދާނެ ކަމަށް އަދި ސުވާލުތައް ވެސް ކުރަމުން ދާނެ ކަމަށް. މި ވީޑިއޯ ވެސް ކަމުދާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް އަވަހަށް އާ ވީޑިއޯއަކާއެކު ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޓާޓާ.